अखण्डमण्डलाकारं व्याप्तं येन चराचरम्। तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर। गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते। गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चनगौराङ्गी राधे वृन्दावनेश्वरि। वृषभानुसुते देवि त्वां प्रणमामि हरिप्रिये। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं। भक्तावतारं भक्ताख्यं नमामि भक्तिशक्तिकम्। आजानुलम्बितभुजौ कनकावदातौ सङ्कीर्तनैकपितरौ कमलायताक्षौ। विश्वम्भरौ द्विजवरौ युगधर्मपालौ वन्दे जगत्प्रियकरौ करुणावतारौ। नमस्त्रिकालसत्ताय जगन्नाथसुताय सभृताय सपुत्राय सकलत्राय ते नमः। अवतीर्णौ सकारुण्यौ परिच्छिन्नौ यदीश्वरौ श्रीकृष्णचैतन्यनित्यानन्दौ द्वौ भ्रातरौ भजे। আমার ভক্তির পূজায় আমা হইতে বড়, সেই প্রভুভেদ ভাগবতে করিয়াছে দৃঢ়। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्रीचैतन्य जय नित्यानन्द जयाद्वैतचन्द्र जय गौरभक्तवृन्द। हरेर्नाम हरेर्नाम हरेर्नामैव केवलम्। कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক সেবা সংগণর মালঠেপে ভারত বাংলা পৃথিবী জুড়িয়া যে বৈষ্ণব সমাজ আমার এ নাম এহান শ্রবণ করানিরকা বুলি আহিতারা এবং ভবিষ্যতে ইউটিউবের মাধ্যমে যেতাই নাম এহান শ্রবণ করতাই হাব্বির শ্রীচরণে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নিত্য পাঠ আমার শ্রী শ্রী চৈতন্য ভাগবত পাঠর তরফেত্ত কোটি কোটি ভক্তি কাতকরুরি। আজি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর দীর্ঘ কয়েক বছর যাবত যে পাঠহান আমি করিয়া যিয়ারগা, এ পাঠ এহানর পরিক্রমাহান আজি আমি ফইলাঙ্গাতা শ্রী শ্রী চৈতন্য ভাগবত অন্তলীলার পঞ্চম অধ্যায়। অন্তলীলার পঞ্চম অধ্যায় 174 নম্বর পয়ার পেয়া পাঠ করিয়া গেলগাতা বাংলাদেশর সিলটর অনিল রাজকুমার গিরকে। এবাকা আমি অন্তলীলাতে মহাপ্রভুর সন্ন্যাস গ্রহণর পরে যে অপূর্ব লীলা শ্রীক্ষেত্র পুরী বুলতারা ধামহানাত করিয়া গেছেগা এবং মহাপ্রভু পুরী বুলতারা ধাম এহানাত লীলা করানির কারণে জগন্নাথ পুরী ধামর রথযাত্রা এবং জগন্নাথ প্রভু এগ আমারাং, আমার সংস্কৃতিত, আমার ধর্মত প্রাসঙ্গিকতা লাভ করেছে। যে কারণে আমি জগন্নাথ প্রভুর মূর্তিগ আমার মন্দিরে সংস্থাপন কররাং, আমার রাধা কৃষ্ণর যুগল মূর্তিগি আমি স্থাপন কররাং এবং লগে চৈতন্য মহাপ্রভু নিত্যানন্দ প্রভুরে আমি স্থাপন কররাং। আমার ভজন এহানাত নিত্যানন্দ প্রভু, চৈতন্য মহাপ্রভু, জগন্নাথ প্রভু এবং রাধা কৃষ্ণর যুগল রূপ। এরে তিনোহানি নিয়ামপারা প্রাসঙ্গিক, কারণ এ তিনোহানিতেই মহাপ্রভুর সমগ্র গৌড়ীয় বৈষ্ণব ধর্ম লীলাহান আছেহান থকইয়া আজি আমি প্রতাপরুদ্র মহারাজ বারো মণিপুরর ভাগ্যচন্দ্র মহারাজ দিয়গির অবদান চৈতন্য মহাপ্রভুর গৌড়ীয় বৈষ্ণব ধর্মে অতুলনীয়। উড়িয়া জাতি এহান মহাপ্রভুরেল পাগল অসি এবং মহাপ্রভুর ভজন এহানাত উড়িয়া জাতি যেসাদে মজেসি উসাদে মণিপুরর ভাগ্যচন্দ্র মহারাজার কারণে আমার মণিপুরী জাতি এহান গৌরাঙ্গ মহাপ্রভুরল মজসি। গৌরাঙ্গ মহাপ্রভুরে বাদ দিয়া আমার ভাষার চিন্তাও করে নোয়ারিয়ার, আমার সংস্কৃতির চিন্তাও করে নোয়ারিয়ার, আমার ধর্মর চিন্তাও করে নোয়ারোরা। ওহানে আমার ভাষার গুরিগ গৌড়ীয় বৈষ্ণব, আমার ধর্মর গুরিগ গৌড়ীয় বৈষ্ণব, আমার ইতিহাস, আমার সংস্কৃতি, আমার ধর্ম হাব্বিয়ানরে বেরিয়া থসেতা গৌড়ীয় বৈষ্ণব ধর্ম এহানে। তো আমি আজি দেখিয়ার যে মহাপ্রভু চৈতন্যদেব যেসাদে ভুবনেশ্বর সাধু ঠাকুররে স্বপ্নাদিষ্ট অয়া কৃপা করেছে, ভুবনেশ্বর সাধু ঠাকুররে মহাপ্রভু যদি স্বপ্নাদিষ্ট অয়া গোবিন্দবাড়িগ যদি দান না করলই উতাইলে আজি বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান ধর্মর পথুগ ইল নোয়ারলাইস। অতএব আমি গৌরাঙ্গ মহাপ্রভুরে বাদ দিয়া কাকিয়াহানু পারে নোয়ারোরাং। ভুবনেশ্বর সাধু ঠাকুরের গোবিন্দবাড়ি প্রতিষ্ঠা আমার গৌড়ীয় বৈষ্ণব ধর্মর আদর্শ যেহান প্রতিষ্ঠা অসে মণিপুরেত্ত চিন করে গৌরাঙ্গ মহাপ্রভুর সেই লীলাওহান ভুবনেশ্বর সাধু ঠাকুরের সকইয়া এবাকার মণিপুরী সমাজর প্রত্যেকের অন্তরে অন্তরে আমি কুটিলিং হইয়া এ ধর্ম এহানলো আমি পালইয়া আছি, ধর্ম এহানলো আমি পালইয়া থাইতাঙাই। এ গৌরাঙ্গ মহাপ্রভু ধর্ম এহানরে বাদ দিলে আমার কোনো অস্তিত্বই নেইঅর, আমার কোনো পরিচয়ও নেইঅর। যেহানর কারণে গৌরাঙ্গ মহাপ্রভুরে অবতারগ বুলিয়া 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্তই নির্দেশ করিয়া গেছেগা। ও নির্দেশ উহানরে অনুমোদন করিয়া গৌড়ীয় বৈষ্ণব এবং সমগ্র বৈষ্ণব সমাজ এহানরে স্বীকার করিয়া গেছিগা, যেহান স্বয়ং অদ্বৈত ঠাকুর নিত্যানন্দ প্রভু গাছে স্বীকার করিয়া গেছিগা। ওহানর মধ্যে যে আজি মহাপ্রভুর যে অবতারগ, গৌরাঙ্গ মহাপ্রভু যে জগন্নাথ মহাপ্রভুর অবতার, এহানাত কোনো সন্দেহ করাই না করে। এবং মহাপ্রভু শব্দ এগ কৃষ্ণর লগে লাগে নোয়ারেছে, রামচন্দ্রর লগে লাগে নোয়ারেছে, একমাত্র লাগেসেতা জগন্নাথ মহাপ্রভু শব্দ এগ। কৃষ্ণ মহাপ্রভু আমি হুনতে মাততে না হুনেছি, শ্রীহরিরে মহাপ্রভু বুলতে মাততে না হুনেছি। একমাত্র মহাপ্রভু নাঙ এহান, একমাত্র উপাধিহান পাহেতা জগন্নাথ মহাপ্রভু। অতএব জগন্নাথ মহাপ্রভুগই, চৈতন্য মহাপ্রভুগই আগৌহান উড়িষ্যার মাঝে ভাগ্যচন্দ্র মহারাজায় হারপেয়া এ মহাপ্রভু নাঙ এহান নামানুকরণ করে দেসে ইলতাই আমার প্রতাপরুদ্র মহারাজ উড়িষ্যার রাজা, যেগই রথযাত্রা আরম্ভ করেছিল এবং জগন্নাথ মহাপ্রভু, চৈতন্য মহাপ্রভুর এই আগ বুলিয়া তার রাজ্যহানাত ঘোষণা করেছিল। ও গিরকুগর লীলাওহানাত আমি এবাকা হইলাঙ্গা। অতএব এহান অত্যন্ত প্রাসঙ্গিক, ইতিহাসর দিক দিয়া, ধর্মর দিক দিয়া, সংস্কৃতির দিক দিয়া এহান আমারতা অত্যন্ত অত্যন্ত মনোযোগ সহকারে শ্রবণ করানি থক বুলিয়া নিংকরিয়ার। এ পাঠ এহান যে শ্রবণ করানির মাধ্যমে আমি আমার ধর্মহানাত চেকচিল অইতাঙাই, আমার মহাপ্রভুর প্রতি আমার শ্রদ্ধাহান আরতাও বপিতই। মহাপ্রভুর প্রতি শ্রদ্ধাহান বপনির কারণে আমি আমার ধর্মহানর প্রতি আকৃষ্ট অইয়া শুদ্ধ ভজন আহান, শুদ্ধ ভাব আহান, শুদ্ধ ধর্ম আহান আমি বিলা পারতাঙাই। এহানরকা বুলিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘে শ্রোতা বৈষ্ণবর চরণে কোটি কোটি ভক্তি কাতকরুরি যেন আজিকার পাঠ এহান মনোযোগ সহকারে শ্রবণ করে। কারণ জগন্নাথ প্রভু মহাপ্রভুয়ে, চৈতন্য মহাপ্রভুয়ে আজ্ঞাহান আজি প্রতাপরুদ্র মহারাজায় যেহান প্রমাণ পাসে উহানেই আজিকার পাঠ এহানর তাৎপর্যহান। রাধে রাধে। সেই দুলালালা দেখ সর্বাঙ্গে আমার, তুমি রহা রাজা মহারাজার কুমার, আমার স্পর্শিতে তোমার যোগ্য হয়, এত বলি বৃত্তে চাহি হাসে দয়াময়। বয়সান্ত বৈষ্ণব গিরিগিথানি, জগন্নাথের চরণ স্পর্শ করানিকা বুলা প্রতাপরুদ্র মহারাজ হপনেদে দেহেরতা যে তা জগন্নাথ প্রভুর চরণহান ভক্তি করানিকা বুলিয়া যারগা। ভক্তি করানিকা যারগা হানতে জগন্নাথ মহাপ্রভুয়ে প্রতাপরুদ্র মহারাজারে ভক্তি করানি না দের। কিয়াকা বুললে চৈতন্য মহাপ্রভু মাটিত গড়াগড়ি দিয়া যেবাকা রাধা প্রেমে কৃষ্ণ প্রেমে গড়াগড়ি দের রূপে জগন্নাথ প্রভু, চৈতন্য মহাপ্রভু আজ্ঞাহান হার না পেয়া প্রতাপরুদ্র মহারাজায় দ্বিধা ভাব আহান থসে যে জগন্নাথ প্রভু ও প্রভু, কিন্তু চৈতন্য মহাপ্রভু প্রভু নাগই ভক্তগ। অতএব ভক্তগই গড়াগড়ি দেসে মাটি লগা দেহগ গড়াগড়ি দিয়া রাধা প্রেমে কাদের। এহানরে তা খানি ঘৃণা ভাব আহানলো চাসিল, কারণ তা রাজাগ হানতে। রাজাগ হানতে ও লেঙুলো গড়াগড়ি দেসে গিরক উগরে সকনিও খানি দ্বিধা ভাব আহান থসিল হান জগন্নাথ প্রভুয়ে হারপেয়া। আজি জগন্নাথ প্রভুয়ে হপনেদে আইয়া মাতেরগাতা যে প্রতাপরুদ্র মহারাজ, তি আর মোর চরণহান না সকইস, মোরে আর ভক্তি করাত নাহিস, কারণ তি মোরে গড়াগড়ি দেসিলু অবস্থা উহানাত তি মোরে শুদ্ধ ভাব ফাল্ল, তি মোরে না চাসিলে, অতএব শুদ্ধ ভাব এহানলো তি মোরে না চাসিলে হানতে তি মোরে সকনির যোগ্যগ নাগই। যেহেতু যেগো গড়াগড়ি দিয়া, মাটিতে গড়াগড়ি দিয়া রাধা প্রেমে যেগো কাদের, সেই চৈতন্য মহাদেব, চৈতন্য দেব ও আরতা গো নাগই মি জগন্নাথ। অতএব তারে তি আলি পেইলে মাইতে, তার প্রতি দ্বিধা ভাব থইলে মাইতে, মোরাং সমাধান আর মোরে ভক্তি করানি তোরতা কোনো অধিকার নেই। আর তি মোরে ভক্তি না করিস বুলিয়া জগন্নাথ প্রভু হপনেদে প্রতাপরুদ্র মহারাজে মাতে। সেই দুলালালা দেখো সর্বাঙ্গে আমার, তুমি রাজা মহারাজা মহারাজার কুমার। হে মহারাজ, আজি চা মি মন্দিরগত আসু হাইহান, কিন্তু মোর গারিগত লেঙুগ মাই আসে হান চা, দুলা আসে হান তি চা। কারণ মি মন্দিরগত আসু এগই, ও ওরে যেগো ধুলাই গড়াগড়ি দিয়া কাদের যেগো নাচের উগই আগ্গ। ওহানে মি তোরে প্রমাণ দেহুয়ানির কা বুলিয়া মি এ তোরে মাতুরিহান, এরে চা, গৌরাঙ্গ মহাপ্রভুর দেহগ যেসাদে ধুলা লেঙৌল বুজেসে, ঔসাদে মোর দেহগ লেঙৌল বুজেসে হান তি খুব কচা। আমার স্পর্শিতে কি তোমার যোগ্য হয়? এতা বলে বৃত্তে চাহি হাসে দয়াময়। এতা বুলিয়া মহাপ্রভু চৈতন্যদেবে মি আগ্গহান প্রমাণ করানিকা, তি মোরে আর সমাধানাত নাহিস, মোরে ভক্তি করাত নাহিস বুলিয়া জগন্নাথ প্রভুয়ে মাতল পেট প্রতাপরুদ্র মহারাজায় আহিয়া মুকসি দিয়া থাইল জগন্নাথ প্রভুর মেইথংহান চেয়া, শ্রীমুখহান চেয়া। সেইক্ষণে দেখে রাজা সেই সিংহাসনে চৈতন্য গোসাই বসিয়াছেন আপনে। উপেইত আকতা পিরাক চারহানতে জগন্নাথ প্রভুর মূর্তিগর নেই এবং জগন্নাথ প্রভুর মূর্তিগরে চৈতন্য মহাপ্রভুর মূর্তিগর রূপে দেখল। অতএব জগন্নাথ প্রভুয়ে দেহুয়াইল হান যে চৈতন্য মহাপ্রভুগই মি জগন্নাথ। সেই মত শ্রীঅঙ্গ ধুলাময় রাজারে বলেন হাসি এত যোগ্য নয়। অতএব চৈতন্য মহাপ্রভু যেহেতু রাধা প্রেমে মাটিত গড়াগড়ি দিয়া লেঙৌগল বুজেসে হানতে, মি জগন্নাথর দেহাগো লেঙৌগল বুজেসে, অতএব তি কুপ করেসা, জগন্নাথ এগরাঙেই মোরে তি দর্শন কর, চৈতন্য মহাপ্রভুরে দর্শন করতেই বুলিয়া। অতএব চৈতন্য মহাপ্রভুর অঙ্গের যেতা ধূলিতা, আজি জগন্নাথ প্রভুরাং দর্শন করিয়া প্রতাপরুদ্র মহারাজায় হারৌ ইয়া অন্তরর অন্তঃস্থলেত্ত চৈতন্য মহাপ্রভু এবং জগন্নাথ আকগহান হারপেয়া মুকসি দিল। তুমি যে আমারে ঘৃণা করি গেলা মনে, তবে তোমায় আমারে স্পর্শিবে কি কারণে? মি যেবাকা ধুলাই গড়াগড়ি দিয়া, মি যেবাকা ধুলাই গড়াগড়ি দিয়া রাধা প্রেমে ধুলাময় অসিলু সময় উহানাত, খেলতাম উহানাত, তি মোরে দেহিয়া মোরে তি কল করে নারলে, মোরে তি ভক্তি করে নারলে, অতএব তি মনে মনে মোরে ঘৃণাহান করেছিলে, লেঙৌ লৌটেসে গো বুলিয়া। অতএব আজি তি মোরে সকনি, মোরে ভক্তি করানির অধিকার উহান তোরাং নেই। এই মতে প্রতাপরুদ্ররে কৃপা করি সিংহাসনে বসিয়াছি গৌরাঙ্গ শ্রীহরি, শ্রীহরি গৌরাঙ্গ মহাপ্রভু এসাদে করে উড়িষ্যা রাজা প্রতাপরুদ্র মহারাজারে কৃপা করিয়া গৌরাঙ্গ মহাপ্রভুর জগন্নাথ ধাম, জগন্নাথর আসনানাত বইয়া সেওয়ান দর্শন করিয়া প্রতাপরুদ্র মহারাজারে কৃপা করল। ঔদিনেত্ত প্রতাপরুদ্র মহারাজায় সমস্ত উড়িয়া রাজ্যে ঘোষণা করল হান যে চৈতন্য মহাপ্রভু জগন্নাথ এবং জগন্নাথগই চৈতন্য মহাপ্রভু। এসাদে করে উড়িষ্যার সংস্কৃতিহানাত, উড়িষ্যার ধর্মহানাত গৌরাঙ্গ মহাপ্রভু অবতারের শিরোমণি, কলিযুগে চিন্তামণি। এ রস এহানি মহাপ্রভু আস্বাদন করুয়াছিল লীলার কারণে, এবং এহান আস্বাদন করিয়া গৌড়ীয় বৈষ্ণব সমাজে আমি গৌরাঙ্গ মহাপ্রভু এবং জগন্নাথ প্রভুরে আজ্ঞা করে নিংকররা। রাজার হইল ততক্ষণে জাগরণ, চৈতন্য পাইয়া রাজা করেন ক্রন্দন। এসাদে হপনান দেহিয়া নিগূঢ় তাত্ত্বিক হপনেহান দর্শন করিয়া প্রতাপরুদ্র মহারাজ গুমহান বাগিল। গুমিয়া আছিল অবস্থাত তা হপনেদে জগন্নাথ প্রভুরে, চৈতন্য মহাপ্রভুরে দর্শন করিয়া গুমেত্ত উঠিয়া তা কাদানি অকরল যে আজি মি কি অপরাধে অপরাধী অইলুতা, যে মোর গুরুদেব চৈতন্য মহাপ্রভু যে স্বয়ং জগন্নাথ প্রভু এহান মি এতদিন হার নাপাসু, আজি মি হারপেইলু বুলে। মহা অপরাধী মুহি পাপী দুরাচার, না জানিলু চৈতন্য ঈশ্বর অবতার। মি মহাপাপীগ, মি মহা দুরাচারীগ, মি কি কারণে চৈতন্য মহাপ্রভু যে ভগবান, চৈতন্য মহাপ্রভুই যে জগন্নাথ প্রভুর অবতার, এহান মি স্বীকার না করেসু এহান, মি মহাপাপীগ আরো এহান স্বীকার না করেসু হান বুলিয়া আজি প্রতাপরুদ্র মহারাজায় রৌ মেলিয়া কাদানি অকরল। জীবের বা কোন শক্তি তাহারে জানিতে, ব্রহ্মাদির মোহ হয় যাহার মায়াতে। মিতে কি হারপেইতৌতা যে কলিযুগে চৈতন্য মহাপ্রভু অবতার অইলগা, কলিযুগে নিত্যানন্দ প্রভু অবতার অইলগা, অদ্বৈত শ্রীবাস আদি অবতার অইলাগা, স্বয়ং গোসাই অবতার অইলাগা। কলির জীবই তারে চিনে নোয়ারলা, এবাকাও চিনে নোয়ারতারা। যে সত্যেরও শ্রীহরি ত্রেতায় শ্রীরাম, দ্বাপরে শ্রীকৃষ্ণ কলিতে গৌরাঙ্গ। দ্বাপর যুগে কৃষ্ণরে দুর্যোধন দুঃশাসন গাছি, কংস গাছিয়ে চিনে নোয়ারেছিলা, রাবণ গাছিয়ে রামচন্দ্ররে চিনে নোয়ারেছিলা, হিরণ্যকশিপু গাছিয়ে শ্রীহরিরে চিনে নোয়ারেছিলা। ঔসাদে আজি কলিযুগৌতে এবাকা পেয়াউতে মহাপাপী আসি। এতা পারা আমার বিষ্ণুপ্রিয়া মণিপুরী গৌড়ীয় বৈষ্ণব ধর্ম সমাজ এহানাতৌতে ঔসাদে মহাপাপী আসি, যেতাই মহাপ্রভুরে না করতারা, অবতার স্বীকার না করিয়া, সাহিত্য ইকরতারা, সমাজর সেবাত আইতারা, সমাজর সেবী বুলিয়া নিজরে পরিচয় দিতারা, যেতাই নিজর ধর্মহান সম্বন্ধে কোনো জ্ঞান নেই, নিজর সংস্কৃতিহান সম্বন্ধে কোনো জ্ঞান নেই। এসাদে দুর্যোধন গাছি এবাকাও আমার সমাজে আসি, মহাসভাহানাতে একদম বুঝিয়া আসি। উতাইহে আমার সংস্কৃতিহান লম করিতারাতা নাই। উতাইহে অনাচার এতা আমদানি করিয়া সমাজহান শেষ করিতারাতা নাই। কতগ ধার্মিক মানুয়ে ঔহানরে কিসাদে সংস্কার করিক বুলিয়া অমাচি চেষ্টা করানির পরও আমার অনাচার মানু এতা জাতীয় সংগঠনে পদফাম লইয়া যেসাদে আমারে অত্যাচার করতারা, উহান সত্য যুগও আসিলহান, ত্রেতা যুগও আসিলহান, দ্বাপর যুগও আসিলহান, কলি যুগও আসে। এবাকাতে ঘোরকলি চলেসে, এবাকাতে বপিয়া আসে। অতএব এহান থাইতইহান, পরবর্তী যুগও থাইতইহান। এহানর হাদিগদে, যেসাদে অনাচার পানি থার উতার হাদিতৌ যমুনা, গঙ্গা, সরস্বতী থার। আর যেসাদে অনাচার পানি থার উতার হাদিতৌ লেইচন্দন থার। উসাদে ভক্ত যেপেই থাইতাই, উপেই নাস্তিকও থাইতাই, এহান স্বাভাবিক। এহান আমি আলোচনা করিয়া সময় মাংকরানি কোনো প্রয়োজন নেই। অতএব গৌরাঙ্গ মহাপ্রভু অবতারসে সময়হানাতৌ বহু যেতা যেতা জ্ঞানী কৃষ্ণ উতা উদ্ধার অইলা, সার্বভৌম গাছি উদ্ধার অইলা, আরাকৌ তার্কিক ভেঙ্কট রঘুনাথ ভট্ট গাছি, আরাকৌ বহু মানু আমার ভজনর পথে আইলা, না থাইলাতাও মেলাগ থাইলা। অতএব প্রতাপরুদ্র মহারাজ যেহেতু জ্ঞানীগ, ভক্তগ, পূর্বজন্মের কর্মফলে তা উড়িষ্যা রাজ্য রাজাগ সেগ যেসাদে, রাজাগ অয়া রাজর্ষি ভাগ্যচন্দ্র যেসাদে মণিপুর রাজ্যে পরম ভাগবত গৌড়ীয় বৈষ্ণবগ অয়া মণিপুরী জাতি এহানরে যেসাদে জিংতা করল, উসাদে উড়িয়া জাতিরে জিংতা করল তা প্রতাপরুদ্র মহারাজ। অতএব গৌড়ীয় বৈষ্ণব ধর্মে দুহান জাতি, উড়িয়া জাতি এবং বিষ্ণুপ্রিয়া মণিপুরী, মণিপুরী জাতি, ভাগ্যচন্দ্র মহারাজ অতুলনীয়। আসলে উড়িয়া জাতি বারো আমার বিষ্ণুপ্রিয়া মণিপুরী বারো বাঙালি, এতাতে ভাষাহান অতারাসি মানু নাই। যেহেতু মাগধী প্রাকৃত এহান গৌড়ীয় ভাষাহান, গৌড়ীয় ভাষাহান থকইয়া আমিতে ভাষাহান অতারাসিলাং, উড়িয়া জাতিয়ে মাগধী অতারাসিলা, বিষ্ণুপ্রিয়া মণিপুরী, অসমীয়া, বাঙালি হাব্বি ভাষাহানর মানু। এবং ভাষাহানর মানু অনার কারণে আমার ঔবাকার সময়হান পেয়া আমার ভ্রাতৃত্ববোধ, আমার প্রেম ভালোবাসাহান, যেহেতু অঞ্চল আগর ভৌগোলিক সীমানাগর মানু, সে ভৌগোলিক ভাষাহানর মানু থকইয়া আমার গৌড়ীয় বৈষ্ণব ধর্ম এহান চারিহান জাগাত নিয়ামপারা উজ্জেছিল। 1 নম্বরে বঙ্গদেশ, 2 নম্বরে মণিপুর, 3 নম্বরে উড়িষ্যা, 4 নম্বরে আসাম। চারিগো স্টেট এহান মহাপ্রভুর যুগের গৌড়ীয় বৈষ্ণব ধর্মর হাবিত্ত প্রচারত এবং এবাকাও, এবাকাতে সমস্ত পৃথিবীতে যত আছে নগর অদি গ্রাম, সর্বত্র প্রচার হবে মোর হরিনাম। মহাপ্রভু ধর্মহান এবাকাতে আন্তর্জাতিক স্তরে হিন্দু সনাতন ধর্মে হাবিত্ত নিয়াম প্রচারিত এবং গ্রহণযোগ্য হান। ঔ সময় হাবিত্ত নিয়াম গ্রহণ করেছিলাতা উড়িয়া জাতি এবং মণিপুরী জাতি। ঔহানলো গৌরাঙ্গ মহাপ্রভু আমার ধর্ম এহানার এবং উড়িষ্যার ধর্ম এহানার গৌরাঙ্গ মহাপ্রভু উত্তম স্থান পাসে। গৌরাঙ্গ মহাপ্রভুরে বাদ দিয়া উড়িয়া জাতির কথা চিন্তা করে নোয়াররাং, উসাদে আমি মহাপ্রভুরে বাদ দিয়া বিষ্ণুপ্রিয়া মণিপুরী জাতির কথা চিন্তা করে নোয়াররাং। তো আজি মহাপ্রভুর এ ব্যাপার এহানাত রৌ মেলিয়া কাদে কাদে মাতে, জীবের অভাব। স্বয়ং ব্রহ্মায়ুতে দ্বাপর যুগে কৃষ্ণ অবতার হার না পেয়া গুরুচর করেছিলগা। অতএব মোর সাধারণে সাধারণ জন আগইতে কিসাদে হারপেইতৌতা বুলিয়া প্রতাপরুদ্র মহারাজাই কাদানিও করল। এতেক ক্ষমহ প্রভু মোরয় অপরাধ, নিজ দাস করি মোরে করহ প্রসাদ। প্রতাপরুদ্র মহারাজ দীঘলগ অয়া মহাপ্রভুর চরণে পড়িয়া কাদে কাদে মোরে অপরাধ ক্ষমা কর বুলের সময়হানাত। আপনে শ্রী জগন্নাথ চৈতন্য গোসাই, রাজা জানিলেন ইতে কিছু ভেদ নাই। মহাপ্রভু চৈতন্যদেব এগই জগন্নাথ প্রভু এহানাত কোনো তফাত নেই এহান প্রতাপরুদ্র মহারাজাই স্বয়ংসম্পূর্ণভাবে হারপেইল। যেসাদে ভুবনেশ্বর সাধু ঠাকুরে তার স্বপ্নাদিষ্টে মহাপ্রভু চৈতন্যদেব এগই স্বয়ং রাধা কৃষ্ণর মিলিত তনু এহান হারপাসিল উসাদে প্রতাপরুদ্র মহারাজায়ও হারপেইল যে জগন্নাথ প্রভু এগই চৈতন্য মহাপ্রভু আগ্য, যেহান ব্রজেন্দ্রনন্দন কৃষ্ণগই রাধার কৃষ্ণগই একমাত্র চৈতন্য মহাপ্রভু এহান মণিপুরী সমাজে ভাগ্যচন্দ্র মহারাজাই হারপাসিল। অতএব আজি ভ্রান্তিহান দূরেই অক, যেতা যেতা বৈষ্ণবে আমার পাঠ এহান শ্রবণ করতারা হাবির প্রতি অনুরোধ থাক, যেন পাঠ এহান আমি মাতিয়ারহান নাগই, গ্রন্থে আছেহান 948 নম্বর পাতা, 948 নম্বর পাতা, পঞ্চম অধ্যায় অন্তলীলা, প্রতাপরুদ্র মহারাজার স্বপ্ন দর্শন, ভাগ্যচন্দ্র স্বপ্ন দর্শন যেহান জগন্নাথ প্রভু এবং চৈতন্য মহাপ্রভু আগ্য এহান হবা করে হারপেয়া অন্তরর অন্তঃস্থলেত্ত আমার বৈষ্ণবে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে, আমার মণিপুরী সমাজে আমি গৌরব অতার গিয়ার মণিপুরী সমাজে আমি চৈতন্য মহাপ্রভুর নির্দেশিত পথে গৌরাঙ্গ উদয় করুইয়া হদিয়া রাধা কৃষ্ণর যুগল সেবা অষ্ট সখীরে লদিয়া জয়দেব করিয়া। যেগই জয়দেবও দের মহাপ্রভুর না করের উগর দেখি পাপিষ্ঠ, উগর দেখি নাস্তিক, উগর দেখি কুলাঙ্গার আসি বুলি আমি মনে না করিয়ার। বিষ্ণুপ্রিয়া মণিপুরীগো অনা, জয়দেবর এলাও লেখানি, জয়দেব ফানও দেনা, মহাপ্রভুরে পথে দীক্ষাও না লনি, মহাপ্রভুরে অবতারগো না করানি। উতা চামারারাংতো অধম। উতা অধম বুলতে এমনই অধম, উতার মেইথং দেহানি পেয়া অধম। উতারে মালঠেপে পরানি দেনাও থক নেই। যেতাই মহাপ্রভুর নাম সাগনা পিতারা, মহাপ্রভুরে না করতারা, মাল সায়া জয়দেব দিতারা। মহাপ্রভু না করিয়া দেখিয়া জয়দেব ধরাইতা। চৈতন্য মহাপ্রভুরে না করানি, বারো জয়দেবও দেনা। চৈতন্য মহাপ্রভুরে না করের অইতে কিয়া জয়দেব দিতেইতা? জয়দেব এহানতে জগন্নাথ প্রভুর পুরীধামর জিনিস। মহাপ্রভুরে অবতার অইয়া করলে তি জয়দেব দিতে নাই। এসাদে কুলাঙ্গার যেতা আমার সমাজে জয়দেবর এলা লেখতারা, জয়দেব দিতারা, এতারে মালঠেপে বরানি দেনা থক নেই, এতারে লেইচন্দন দেনা থক নেই, এতারে নিকালা দেনা থক। এতা মহাপাপিষ্ঠ। এতার মেইথুং দেখলে মালঠেপ অপবিত্র আর বৈষ্ণব অপবিত্র, এতারা সমাজ অপবিত্র এতারা। অতএব আমার তার সিদ্ধান্তে ভুলখানি থাকতা, যেতাই মহাপ্রভু না করতারা বুলতারা, মহাপ্রভুর পথে না চলতারা, তানু সামাজিক রথে আনা নারতারা, জয়দেব দেনা নোয়ারতারা, জয়দেবর এলা দেনা নিয়ম নেই। অতএব এরে সিদ্ধান্ততা আমার তা মহাপ্রভুর পথে বৈষ্ণব যেতা আসি, এতা আমি স্ট্রং সিদ্ধান্ত আমার তা নেনা থক বুলিয়া আমি নিংকররাং। ওয়ালো মহাপ্রভু চৈতন্যদেবর সঠিক ভক্তগ আহিলতাই ভাগ্যচন্দ্র মহারাজ, যেগই ঘোষণা করে দেছিল, যেগ মহাপ্রভু না করের উগ মণিপুরীগ নাগই। মহাপ্রভু না করের উগ বিষ্ণুপ্রিয়া মণিপুরীগ অনাই নোয়ারের। মহাপ্রভু না করানি মণিপুরী বিষ্ণুপ্রিয়াগ বুলিয়াও পরিচয় দেনি। দোয়ানি তাকসাতে কিসাদে অইতইতা? মহাপ্রভুরে ইয়া করলে বিষ্ণুপ্রিয়া মণিপুরীগ অইতেই, নাইলে কুলাঙ্গারগ অইতেই। জাতিচ্যুত, অধম। এহান ছাড়া অন্য কোনো রাস্তা নেই। এহান আমার সিদ্ধান্তহান নাগই। মণিপুরে ভাগ্যচন্দ্র মহারাজাই দেসে সিদ্ধান্তহান, উড়িষ্যাতে প্রতাপরুদ্র মহারাজাই দেসে সিদ্ধান্তহান। এরে সিদ্ধান্ত তার স্ট্রং সিদ্ধান্ত দুহান জাতিয়ে নেসিলা গারো। এ জাতিহান জাতিচ্যুত অইয়া না থাইলা, এক ধর্ম, এক রাষ্ট্র, এক মনোভাব থানা পারলা। যেহানর ফলহান আজি আমি ভোগ করিয়ার। ভারত ভাংলা পৃথিবী জুড়িয়া আমি মণিপুরী সংস্কৃতি, মণিপুরী ধর্ম একে সূত্রে আমি গাঁথিয়া সমাজের মধ্যে ধর্ম প্রচার কররাং, সমাজের মধ্যে এক অইয়া চলরাং। এরে এহান যদি মহাপ্রভু নাত লইসতে, এহান যদি ভাগ্যচন্দ্র মহারাজাই নাত লইসতে, আজি সমাজ এহান নিশ্চিহ্ন অইয়া কুম্বা কামাং অইয়া গেলাগা। ওয়ালা রাজা জাতীয় সংগঠনও বালা, রাজাও বালা, স্ট্রং প্রিন্সিপলর মানু থানা লাগে। স্ট্রং প্রিন্সিপল যে সমাজহানাত নেই, স্ট্রং প্রিন্সিপলর যেরা জাগা নেই, ঔ সমাজ উহান, ঔ দেশ উহান, ঔ কাল উহান কোনোদিনও মূরতুলিয়া উবা নারতারা। আজি মূরতুলিয়া উবা করেইলগা ভাগ্যচন্দ্র মহারাজ মণিপুরে, আরাক উড়িষ্যার মাঝে প্রতাপরুদ্র মহারাজ। প্রতাপরুদ্র মহারাজ আই ঘোষণা করে দিল, জগন্নাথ প্রভু এবং চৈতন্য মহাপ্রভুর কোনো পার্থক্য নেই। এপেই জাতির ভাষার য়ারি আহানারে। প্রতাপরুদ্র মহারাজ উড়িয়া ভাষা টটরাছে, চৈতন্য মহাপ্রভু বাংলা ভাষা টটরাছে। এপেই ভাষার কোনো য়ারি নাহে। বাঙালিকরণর য়ারি যে কোনোগই টটরতারা আমি দেহিয়ার ফেসবুকে, চৈতন্য মহাপ্রভু ইয়া করলে বাঙালিকরণ ইয়া করানি, ক্রিয়ার দন্ত্য স নাথলে আমি আমার জাতর অস্তিত্ব, এতা বদমাশি, এতা বান্দরামি য়ারি, এতা ধর্মর য়ারি, এতা য়ারি আহে নারে। গৌরাঙ্গ মহাপ্রভুরে ইয়া করেছি আর জাতহান জিংতা অইতা। জাতহানতে বাঙালিকরণতে ক্রিয়ার দন্ত্য স দিলে জিংতা করতেইতা? ক্রিয়ার দন্ত্য স দেনার বহু আগেই আমার মালঠেপ প্রথাহান এই বাঙালিকরণহান। মালঠেপর খম্পা মানাত্ত করে নাম বাবক, পুনর্বাবক, কীর্তন মাপু, হাবি বাঙালিকরণ নাই? বাঙালিকরণতে আজিও সে থাক। ভাগ্যচন্দ্র বহু আগে বাঙালিকরণ করিয়া হদাসে, আজি আয়া তি হঠাৎ ক্রিয়ার দন্ত্য স দিয়া জাতহান জিংতা করতৌ বুলানির মানসিকতা, মহাপ্রভুরে না করিয়ার উতারে উতারে সাহিত্য পরিষদ মহাসভাত ফাম দিয়া আমি সমাজহান অনাচার করার যিয়ারগা। এতাতে বহু আগেই সমাজে সামাজিকরণর পথে ভাগ্যচন্দ্র গাছে সিদ্ধান্ত দিয়া গেছিগাহান, যেতাই বাঙালিকরণ উহান পিছেকার য়ারিহান। বাঙালিকরণ নাইয়াতে কিসাদে মহাপ্রভুরে প্রতিষ্ঠা করতেইতা? মহাপ্রভু নিজেও তার বাঙালি না করেছে, বাংলা ভাষালো তা নাও করেছে। বাঙালি তারে ষড় গোসাই আমি লেহিয়ার উপরে কয়গো বাঙালি আছি থাক। মহাপ্রভুর ষড় গোসাই চারিগো, প্রায় চারিগো গোসাইয়েই বাঙালি নাগই। মহাপ্রভুর উড়িয়া যেতা, সে স্বরূপ দামোদর গাছি, প্রতাপরুদ্র মহারাজ, সার্বভৌম ভট্টাচার্য যেতা বাঙালি থাক। এসাদে যে নিকৃষ্ট ভাষালো জাতহানরে যে অনাচার করানির মানসিকতা, এতা তীব্রভাবে চৈতন্য ভাগবত সংঘ উবানা লাগে। তীব্র ভাষায় চৈতন্য ভাগবত সংঘর প্রত্যেক মেম্বার, প্রত্যেক শ্রোতা তীব্র ভাষায় এতার প্রতিবাদ করানি লাগেরগো, এতারে সমাজেত্ত বহিষ্কার করে দেনা লাগে। এহান যদি না করিয়ার তাইলে আমার সমাজর সংস্কৃতি ধর্ম আমি রক্ষা করে নুয়ারতাঙাই গিরি। রাধে রাধে। এহান রাজাগর য়ারিহান আর রাজাগর ডেকি মাতুরিহান। সত্য কথা মাততে কোনোদিন ডরপানি না করে, জাতহানর জিংতা করতে গিয়া যদি জেল খাটানি লাগের, কোনো শাস্তি খানা লাগের, খানার কা প্রস্তুত থানা লাগের। কিন্তু জাতর কা বুলিয়া, সমাজর ধর্মর কা বুলিয়া, টটরানি পারানিকাই গীতা পাঠ, টটরানি পারানিকাই একাদশী, টটরানি পারানিকাই ভাগবত সংঘ, চৈতন্য ভাগবত সংঘ। এপে কাপুরুষতার কোনো স্থান নেই। কাপুরুষতা কোনোদিনও ধার্মিক অনা নুয়ারতারা। ওয়ালা প্রতাপরুদ্র মহারাজ কাপুরুষগো নাগই। ভুবনেশ্বর সাধু ঠাকুর কাপুরুষগো নাগই। ভাগ্যচন্দ্র মহারাজ কাপুরুষগো। সমাজে শাসন করে পারেহিতা। সিদ্ধান্ত দিয়া গেছিগা, ঔ সিদ্ধান্তলো মানে চলেহিতা। ওয়ালা প্রতাপরুদ্র মহারাজ, আজিকার দিনে আমি গর্ব করিয়ার ভারতবর্ষে এসাদে নেতাগো আছিল, এসাদে ধর্মপ্রাণ রাজাগো আছিল, যেগই সমস্ত উড়িয়া জাতিরে এক করিয়া চৈতন্য মহাপ্রভু এবং জগন্নাথ প্রভু এক বুলে পারেছিল। বিশেষ উৎকণ্ঠা হয় প্রভুরে দেখিতে, তথাপি নাহে পারে কেহ দেখা করাইতে। দৈবে একদিন প্রভু পুষ্পের ঐ উদ্যানে বসিয়া আছেন কত পারিষদ সনে। আজি গৌরাঙ্গ মহাপ্রভু বৈষ্ণব গিরিগিথানি গৌরাঙ্গ মহাপ্রভু তারে দর্শন করানিহান নিয়ামপারা কঠিন কামহান। কোনো রাজা রাজেশ্বরে গৌরাঙ্গ মহাপ্রভুরে দর্শন করে নুয়ারলা। কারণ যার মুখ হেরি ভুলে যাবে হরি, তার মুখ পানে চাইও না। যেগর মিথুঙান দেইহা কৃষ্ণ ভক্তিহান নাহের, যেগর মিথুঙান দেইহা ভক্তিভাবহান উদয় নর, যেগরে সঙ্গ করিয়া যদি আমার ভাব উদয় নার, আমার ভক্তিভাব উদয় নার, তার সঙ্গ করানি থক নেই। যেগো হাদা ওই সঙ্গ হংকরলা বুলিয়া, যেতা হাদা তার নাং সঙ্গ খুললা বুলিয়া, সমাজে অনাচার করতারা হারপা হারপা তার সঙ্গ করানি থক। চৈতন্য বিহীন কোনো সঙ্গ আমার সমাজে টিকেও নারতই, টিকিয়া থানাও নারতই, উহান মানে অন্ধের গজ দর্শনর ডেকি জিনিসহান। চৈতন্য ভিনে, চৈতন্য সঙ্গ ছাড়া, চৈতন্য মহাপ্রভুর আদর্শ ছাড়া, এ সমাজ এহান কোনোদিন মহাসংঘ হংকরিয়াও থাই, এ সমাজে তুমি কিত্তাও করে নুয়ারতারাই। একমাত্র ভুবনেশ্বর সাধু ঠাকুর, গৌরাঙ্গ মহাপ্রভুর পথে আশ্রিত বৈষ্ণব বারো গৌরাঙ্গ মহাপ্রভুর পথে আশ্রিত সমাজহানর, এ সমাজ এহানর ভুবনেশ্বর সাধু ঠাকুর ইয়া করিয়া। গতিকে সাধু বাবার আদর্শ প্রচার, সাধু বাবার ধর্ম প্রচারর বিপরীতে গিয়া কোনো আগই যদি, না, না, মি গৌরাঙ্গ মহাপ্রভুর নামসা না পিত্ত, গৌরাঙ্গ মহাপ্রভুর প্রচার উহান না করতৌ বুলিয়া যদি কোনো আগই কাকেই কারতারা, উহান নরকগামীহান ছাড়া অন্য কোনো পথ নেই। যার মুখ হেনে, যেগর মিথঙানা কলিযুগর গৌরাঙ্গ উদয় নেই, কলিযুগর গৌরাঙ্গর বাপ নেই, তানুর সঙ্গ করানি তো মহাসঙ্গ অইয়াও থাক, মহাসৎসঙ্গ অইয়াও থাক, তা বর্জনীয় এবং নিন্দনীয়। কারণ তা সমাজদ্রোহী, সমাজ বিরোধী মানু। উতাই মালসায়া জয়দেব দিতে পারে, মালসায়া ভাগবত পাঠ করতে পারে, মালসায়া গীতা পাঠ করতে পারে, তো উতা সমাজর কা ক্ষতিকারক। অতএব মহাপ্রভু চৈতন্যদেব, আজি প্রতাপরুদ্র মহারাজাই উল্লেখ করেরহান যে মহাপ্রভু চৈতন্যদেবরে দর্শন করানিহান নিয়ামপারা কঠিন কামহান। কিয়া বুললে রাজাগো হানতে, রাজাগো প্রভুর লগে দর্শন করতেগা নিয়ামপারা ডরার। আমি যেসাদে যে কোনো ধর্ম আহানাত 2 টাকাহান পেইতাঙাই বুলিয়া নুঙেইপা মানু, অনাচার মানুরে বার্তন করিয়া, রাজার পোশাকলো যেতা আইতারা তারে সম্মান জানিয়া, ঔহান বৈষ্ণবীয় পরিবেশহান নাগই। বৈষ্ণবীয় পরিবেশহান ইলতাই যেগো গৌড়ীয় বৈষ্ণব ধর্ম নামসাগো পিদেসে, মহাপ্রভুর পথে আশ্রিতসে, মহাপ্রভুর পথে চলের, তানুরেই আশ্রয় দিতেইতা, বাকিতাতে কিয়া? বাকিতাতে তি লেইচন্দন দেনার নিয়ম নেই নাই। লেইচন্দন উহান রাধারানীর পঞ্চভৌতিক দেহাগো এহান গৌরাঙ্গ মহাপ্রভুর পথে হঙসে লেইচন্দনহান যেহানর বিরাট নিগূঢ় তত্ত্ব ভাবহান আছে, ঔহান যেগো আদা ওরা তি জানাতে নাই। ঔহানলো মহাপ্রভু চৈতন্যদেবর ধর্ম এহান নিয়ামপারা কঠিন অনুশাসনর ধর্মহান। এহানাত ভণ্ডামি করানির মতো, এহানাত রাজনীতি করানির মতো কোনো ফাম নেই। সঠিক পথগতি চললে চলতেই, না চললে না চলতে। সঠিক পথে যদি না চলো, মহাপ্রভুর পথে তোর কোনো আশ্রয় নেই। ঔহানলো ডক্টর কালীপ্রসাদ ওঝাই গৌরাঙ্গ মহাপ্রভুর ঢাকাদইনার আখাড়াত সমাধি লগে কথাহান মাতে ইলতা যে বিষ্ণুপ্রিয়া মণিপুরীগ অইলে গৌরাঙ্গ মহাপ্রভুরে ইয়া করানি না। মহাপ্রভুরে না করের উগো বিষ্ণুপ্রিয়া মণিপুরীগ অনাই নোয়ারে। এহান আমার অপাঅপাই দেসি সিদ্ধান্ত। একাকী পদ্মমুদয় দীর্ঘ হয় পড়িলেন প্রভুর চরণে। অশ্রুকম্প পুলকে রাজার অন্ত নাই, আনন্দে মূর্ছিত হইলেন ঠাই। মহাপ্রভু চৈতন্যদেব হপনেদে অপূর্ব লীলাহান দর্শন করিয়া চৈতন্যদেবরাং গিয়া প্রতাপরুদ্র মহারাজায় নয়ন জলে ভাসিয়া ডিগল গয়া পড়িলগা সমাধিয়া। মোর জীবনে ডাঙর অপরাধ আহান অইল কুংহান বুলে চৈতন্য মহাপ্রভু এবং জগন্নাথর মাঝে পার্থক্য আমি দর্শন করলু। মহাপ্রভু চৈতন্যদেব বিষ্ণু ভক্তি চিহ্ন প্রভু দেখিয়া রাজার, উঠ বলি শ্রীহস্ত দিলেন অঙ্গে তার। মহাপ্রভু চৈতন্যদেব আজি তার নিরালানার মাঝে, তার কপালানার মাঝে ভক্তিভাব উহান গিরিগিথানি মেইথংহানাত ফুটিয়া উঠের না। যেগো ভক্তগ, উগর ভক্তিভাব উহান শ্রীমুখখানাত ফুটিয়া উঠের। অতএব প্রতাপরুদ্র মহারাজার শ্রীমুখখানাত ভক্তিভাব উহান ফুটিয়া উঠেছে উহান দেহিয়া চৈতন্য মহাপ্রভু তারে কল করল এবং তারে চরণে আশ্রয় দিয়া কৃপা করে দিল। গিরিগিথানি, 175ত্ত 191 পেয়া 190 পেয়া নিয়ে পেয়ে পাঠ করলু। কারণ 191ত্ত অকরৌরি যদি তাহলে প্রায় আর আধা ঘন্টা, ঘন্টা আহান যিতইগা। তে আমি সংক্ষিপ্ত পাঠ এহান করি। সংক্ষিপ্ত পাঠ এহানর লাভ আহানও আছে, মানুয়ে আস্তাহান হুনে পারতারা, নিয়াম দীঘল ইলে মানুয়ে হিনপিতারা। তাই আজিকার পাঠ এহান গিরিগিথানি নিয়ামপারা গরমহানও জবর আছে, অসহ্য গরমহান। এ গরম এহানাত মানু নিয়ামপারা হিনপাসি। অতএব হাব্বিয়ানরে মি ভক্তি কাত করৌরি, ধৈর্য ধরিয়া যেতাই পাঠ এহান শ্রবণ করলা গরম এহানাত, ভবিষ্যতে যেতাই শ্রবণ করতাই, হাবির চরণে মি কোটি কোটি ভক্তি কাত করৌরি। রাজাগর পাঠহানান্তে খানি কর্কশ ভাবে কথাহান দুহান মাতিয়া গেলুগা, নিয়াম দুঃখ ইয়া মাতিয়ারহান, কিয়াকা বুললে, এ হুরু সমাজ এহান আমার গৌড়ীয় বৈষ্ণব পরম্পরায় চলিয়ার সমাজ এহানাত যেন আমি আমার সঠিক গৌরাঙ্গ মহাপ্রভুর গৌড়ীয় বৈষ্ণব ধর্মহান উলিয়া চিলিক, যেহান ভাগ্যচন্দ্র মহারাজে আমারে উপহার দেসে, যেহানর অনুসরণে আমার ভুবনেশ্বর সাধু ঠাকুরায়ন্ত চিনকরে আমার ইশালপা ডাকুলা নামভাবক পুনর্ভাবক সমাজ ব্যবস্থাহান যেহানাত চলেসি, এহানলো আমি চলানি, এহানলো চলেসিল আরো, এহানলো চলিয়ার আরো আমি আমার সমাজ ব্যবস্থাহানরে সঠিক পথে নিয়া পারিয়ারগা। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘে গ্রন্থ প্রকাশ, নাম প্রচার, বৈষ্ণব সেবা, ধর্মসংঘর মাধ্যমে চেষ্টা করিয়া দিয়ারগা। এহানাত আমারতা ভারত বাংলা পৃথিবী জুড়িয়া অনেক ভক্তরাংত আমি নিয়ামপারা খবর পেয়া। ইউটিউব চ্যানেলগত আজি মি চেইলুতা ভিউয়ার্সর সংখ্যাহান এবাকা আমার 4,07,331গো ভিউয়ার্স। গিরিগিথানি, এহান ফাগিহান নাগই। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘগ গত কয়েক মাস আগে মি চাসিলু উবাকা ভিউয়ার্সর সংখ্যাহান আহিলাতা 3 লক্ষ। এবাকা গছে ইলাতা 4,07,331গো ভিউয়ার্স। এহান হুদ্দা ইউটিউবত চেইতারা। এবং ফেসবুকে যেহেতু এবাকা আমি আমার চৈতন্য ভাগবত সংঘ বাংলাদেশ ফেসবুক এহান পাবলিক অসে, হানতে ইউটিউব করে পারিয়ার আর কথা আমি দিয়ার। এগো প্রায় 1500 মেম্বারর চুয়াইলা, আগেকার ও 5000র গজে আসিলা। হাব্বিরে অনুরোধ করিয়ারহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বাংলাদেশ এগো হাব্বিয়ে সাবস্ক্রাইব করিক, কারণ এগো পাবলিক অর হানতে আমি ইউটিউব করে পারিয়ার। ইউটিউব না করলে যে কোনো লাইভ আহান 3 মাস, 4 মাস পেয়া থার, পিছনে মাঙর। কিন্তু ইউটিউব করলে ও অমর ইয়া থার। অতএব আমি হাব্বিরে অনুরোধ করিয়ারহান, শ্রীকৃষ্ণ চৈতন্য বাংলাদেশ এগো পাবলিক অসে হানতে এগোর মাধ্যমে আমি পাঠ এতা করতাঙাই। এবং হাব্বিরে অনুরোধ করিয়ার, এরা হাব্বিয়ে সামিল অইক এবং হাব্বির চরণে কোটি কোটি ভক্তি কাত করিয়া মি বিদায় নেউরিগা। রাধে রাধে। হরে কৃষ্ণ।